আজিয়া হারাম হাই, সুদ হাই, ঘুষ হাই, বইনরে তর হাত্তু মাহরুম গরি, বেইয়রে ঠকাইয়েরে, দুয়ানর বাইক্কা টিঁয়া ন দিয়েরে, অনে যেতদিন ফইজ্জন্ত দুনিয়ার মইধ্যে আছন, ইন বেগ্গিন অনে জুরাইলান, মারা যনর সাথে সাথে এক্কান জিনিস অনর ফোঁয়ারে যাইতো নয়, ইন বেগ্গিন লইয়েরে আনন্দ গরিবো অনর ফোয়ালে, কবরত যে ফেরেশতার ফিডা হাইবান দে অনে, ইয়াত্তুন বড় বেকুব ফিতিবিত আর হনো কিয়াই নাই। এতল্লা আল্লাহ হদ্দে, ও বন্দা, যুগে যুগে আঁই তোঁয়ারারে দুনিয়ার মইধ্যে ফাটাইয়্যি, ফাটাইয়েরে এই অল্ফ যিয়ান হায়াত দিয়্যি, ইয়ানরে অভাব মুক্ত হায়াত যদি বানাইতো চ, টেনশন মুক্ত হায়াত যদি বানাইতো চ, বেগ্গুনর চরিত্র ঠিক গরো গই, আল্লাহ আল্লাহ সম্পর্ক গরো গই। ফিতনা ফসাদর যুগর মইধ্যে খবরদার, সমস্ত বেঈমান বামপন্থী পত্রিকা অলে বারবার অনরে ওয়ারগালাইবো, বারবার অনরে ষড়যন্ত্র গরিয়েরে, অনরে ফথহারা গরিবল্লাই ষড়যন্ত্র গরিবো, অনরে বারবার ইসলাম এবং কোরআনত্তুন দূরে সরাইবল্লাই চেষ্টা গরিবো। ও ভাই, খুব খবরদার, খুব হুঁশিয়ার, নিজর স্বর্ণ অলংকাররে যেন হেফাজত গরা ফরে দামি দেই, টিঁয়া দামি দেই যেন হেফাজত গরা ফরে, জাগা জবিন দামি দেই যেন ইন হস ফন্ন রেডি রাআ ফরে, আরএসবিএস ঠিক রাআ ফরে, মাসে মাসে বছরে বছরে ইনর খাজানা আদায় গরা ফরে। ও ভাই, বেগ্গুনত্তুন দামি জিনিস মানুষর ইমান। ইমানত্তুন দামি আর কিছু নাই। কিয়া, অইন্য জিনিস যিন আছে, ইন যদি আজি যাগই, ইন যদি নষ্ট অই যাগই, তো কি অইয়ে? অসুবিধা নাই, ইন গেলে যউক গই। কিন্তু ইমান যদি নষ্ট অই যাগই দে, তো খসিরাত দুনিয়া ওয়াল আখিরা, এই কুলো শেষ, ওই কুলো শেষ। ইমানর পাহারাদারি গরো, ইমানর পাহারাদারি গরো, হারামত্তুন নিজরে বাঁচাই রাখো। বিশেষ গরি এই ফেট ইবার মইধ্যে হারাম ঢুকতে ন দিবো। হারাম ঢুকিলে এলমর বরকতও যাইবোই, আল্লাহর মারেফতর বরকত যিয়ান আছে, মোহাব্বতর যিয়ান নাকি সম্পর্ক, ইয়ানও নষ্ট অই যাইবোই। এবাদত গইত্তে গইত্তে ইনে এনে গরাত থাইত ফারিবান দে, এবাদত ইয়ান কি জিনিস ইয়ান অনত্তুন বুঝন ন অয়। والصلاة والسلام على رسوله المجتبى خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال سيدنا رسول الله صلى الله عليه وسلم: عليكم بمجالسة العلماء، واستماع كلام الحكماء، فإن الله تعالى يحيي القلب الميت بنور الحكمة، كما يحيي الأرض الميتة بماء المطر. وقال صاحب القرآن صلى الله عليه وسلم: كن في الدنيا كأنك غريب أو عابر سبيل، وعد نفسك من أصحاب القبور. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি আজিয়ার এই ইসালে সওয়াব উপলক্ষে আয়োজিত মাহফিলর একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইজ্জে, আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় বক্তা অলর, বয়ানি অলর, উলামা অলর বয়ান অইয়ে, আলোচনা অইয়ে। বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগিয়ন। দক্ষিণ চট্টলার সিংহপুরুষ, ওয়াজের ময়দানে খ্যাতিমান জননন্দিত ওয়ায়েজ মরহুম হযরত মাওলানা আব্দুস সালাম সাহেব রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। হুজুরর বড় সাহেবজাদা, বর্তমান বোয়ালখালী খরণদ্বীপ এমদাদুল উলুম মাদ্রাসার সম্মানিত মুহতামিম হযরতুল আল্লাম জনাব হযরত মাওলানা আহমদ বিন আব্দুস সালাম হাফিজাহুল্লাহ তাআলা ওয়া রাআ। যা বয়ান অইয়ে, সামনে যা অল্প বয়ান অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। পৃথিবীত যুগে যুগে আল্লাহ পাক রব্বুল আলামিন আল্লাহ প্রদত্ত বিধিনিষেধ ইন মানুষ অলর হাছে ফোঁছাইবল্লাই কিছু রিজালুল্লাহ, আল্লাহর নির্বাচিত ব্যক্তি অলরে আল্লায় তৈরি গরি দে। আবার রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এন্তেকালর ফরতে সাহাবায়ে কেরাম অলে যে ত্যাগ এবং কোরবানির মাধ্যমে আল্লাহর রসুলর দ্বীনর এই আমানত জাতির হাছে ফোঁছাইয়ে, এই আমানত ইয়ানর মইধ্যে খিয়ানত গরিয়েরে মানুষ জাহান্নামমুখী অইবল্লাই শতানও কিন্তু বইঠা নাই। যার হাম তে গরাত আছে। মাঝখানে গরি সফলতার চূড়ান্ত পর্যায়ে ফোঁছিত ফারিবো দে হন, যিবা এই সমস্ত পথভ্রষ্টতা গুমরাহিত্তুন নিজরে বাঁচাই, সঠিক দ্বীনর উঅর যিবায় অটুট এবং অটল তাহিত ফারিবো, আল্লায় ইবারে মৃত্যুর বিছানাত্তুন জন্নতর গালিচা বিছাইয়েরে আখেরাতমুখী গরিবো। সারা পৃথিবীর মইধ্যে অনে যদি দৃষ্টি দন, মানুষ বেগ্গুন অভাবী, এক একজনর অভাব এক এক রহম। আলেম, এলমর অভাব, টিঁয়ালা, আইজো টিঁয়ার অভাব, ক্ষমতাওয়ালা, ক্ষমতার অভাব। অভাব ছাড়া পৃথিবীত হনো মানুষ নাই। এই অভাব ইয়ান দূর গরিবার একমাত্র মাধ্যম অইয়্যে দে মানুষর স্বভাব ভালা গরন। অভাব দূর অইবো দে হঁত্তে? স্বভাব বুঝন না? মাইনষে হয় দে স্বভাব চরিত্র ভালা নঅ, হয় দে স্বভাব মানি চরিত্র। গায়রত, ঘিনফিত্তা হয় দে জিনিস ইয়ান অইন্যাইন্য মানুষর চাইতেও মুসলমানত্তুন বেশ তাহন দরহার। কিন্তু বর্তমান আঁরা এমন নির্লজ্জ বেহায়া জাতিয়ে পরিণত অই গেইয়ি দে, নিজর চোগর সামনে আফন ভাই জাহান্নামর অইনত আঁচুরেদ্দে, আঁই তারে হঅর ডাকও ন মারি। নিজর চোগর সামনে নিজর সন্তান জাহান্নামত জ্বলের, আঁই বাঁচাইবল্লা হনো চেষ্টাই ন গরি। নাফরমানির মাত্রা বাইত্তে বাইত্তে এমন পর্যায়ে যাই ফোঁইছছে দে, মানুষ এহন আল্লাহর বিধিনিষেধ যিন আছে ইন লঙ্ঘন গরেদ্দে আঁসি আঁসি। তাহলে হুজ্জাতুল ইসলাম ইমাম গজালি রহমতুল্লাহি আলাইহি বিশ্ববিখ্যাত দার্শনিক। ইবাত্তুন, ইবা এক জাগাত লেহেদ্দে, হদ্দে হনো উগ্গা মানুষ আঁসি আঁসি যদি নাফরমানি গরে, আল্লাহ ইবারে জাহান্নামত দিবো দে এই অবস্থাত, যে অবস্থাত ইবা হাঁদিবো। আর কিছু আল্লাহর বন্দা এহনো আছে দে সমাজত, বেশি নাই। এই বন্দা উন আস্তে আস্তে উডি যারগই, উনরে আল্লাহ লই যারগই। উনর সংখ্যা এহন জিরোর কোটাত। কিছু বন্দা এমন আছে দে এবাদতও গরের, চোগর ফানিও ফেলার। কিছু বন্দা আছে দে নাফরমানিও গরের, আঁসের। হদ্দে আঁসি আঁসি যদি নাফরমানিত লিপ্ত অইয়ো দে, হাঁদি হাঁদি দুজখত যা ফরিবো। আর যদি হাঁদি হাঁদিয়েরে এবাদত গরিত গিয়ো দে, হদ্দে হুজুর এবাদত গইল্লে আবার হাঁদা কা ফরে? ওয়াল মুখলিসুনা আলা খতরিন আযীম। ডর হাল্লাই, যিবা বেশি বড় মুখলেস, ইবাল্লা তত বড় ডর। আতিক্কে যদি দিলর মইধ্যে হনো প্রকারর অহংকার আইগিয়ে দে অয়, ফুরা জিন্দেগির আমল বেগ্গিন ফানি অই যাইবো। কিচ্ছু টিকতো ন। অহংকার হয় দে ইয়ান এমন জিনিস। মানুষ উগ্গা 500 বছর এবাদত গরিবো। হন জাগাত? উগ্গা দ্বীপর উঅর। চারিকিনাদি সাগর। শুধু উগ্গা দ্বীপত বই বইয়েরে জায়নামাজ বিছাই। আল্লাহ আল্লাহ গরি। ফাশে উগ্গা আঙ্গুর গাছ, আনার গাছ। ভুক লাইলে অটোমেটিক আনার উগ্গা আল্লায় ফেলাইতো। ইবা হাই, ইন্দি ফানি আছে, ফানি হাইতো। এইল্লা হশ বছর? 500 বছর। যেঁত্তে মানুষ ইবা ইন্তেকাল অইয়্যে, ফেরেশতা অল আইয়েরে হঅদ্দে, ও আল্লাহ, আঁরারে ফাটাইয়্যে দে অনরে এক্কা গরি আল্লার দয়ায় বেহেশতত যাইবাল্লাই। মানুষ ইবা হঅদ্দে, আঁই 500 বছর এবাদত গইজ্জি দে, হডে যাইবো তো আল্লার দয়ায় যা ফইল্লে। তার মানে ইবা এবাদত গরিয়েরে ইবাত্তু দিলর ভিতর কি আইগিয়ে? অহংকার আইগিয়ে। নিজরে নিজে দেইলে বেশি ঝামেলা। এতল্লা যিবা যত বেশি এই লাইন ইবাত, এবাদতর লাইনর মইধ্যে যিবা যত বেশি উচ্চ পর্যায়ে গেইয়্যে, ইবা বারবার আল্লার হাঁছে দোয়া গরে দে কি, یا الٰہی مجھ کو مجھ سے دور کر، یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ ও আল্লাহ, অনে আঁরে আঁত্তুন দূরে রাখো। আঁরে আঁই ন দেই ফান। মাইনষে হদ্দি হউক গই, কিন্তু আঁর কি না আঁই ন দেই ফান। বন্দা যেত্তে এই পর্যায়ত যাইবো, ইবাত্তুন এগজা ডরত থাআ ফরিবো। মানুষ ইবারে যেত্তে আল্লার দয়ায় বেহেশতত যাইতে হইয়্যে, ইবা হঅর, আঁই এত বছর এবাদত গরি দি হডে যাইবো? হয়তো হডে যাইবো, ইয়ান আল্লাত্তু ফুছার লইয়্যে না। ফেরেশতা বলে যাইয়েরে আল্লাত্তু ফুছার লর, ও আল্লাহ, মানুষ ইবা বলে অনর দয়ায় ন যাইবো, ইবা এবাদত গরি দি হডে ফুছার লর। আল্লাহ হদ্দে ইতারে জাহান্নামর চারিকিনাদি ঘুরাই আনো। জাহান্নামর চতুর্পাশে ইবারে লই যার ফেরেশতা অলে। এমন গরম ভাব শরীলর ভিতর ঢুইক্কে দে তাপ। ফানির তিরাশ লাইগ্যে দে, ফানির পিপাসায় জিব্বা বাইর যাইতে অই যায়। ফেরেশতা অলরে হদ্দে, তোঁয়ারাত্তু ফানির বোতল টোতল আছে না? হদ্দে, কি ফানি? ইন নাই এডে। হদ্দে, হনিক্কা ন বেচের না? হদ্দে, না, ইন এডে নাই। হদ্দে, ইয়া মরি যাইবার তো ই। হঠাৎ আওয়াজ আইয়্যে দে, ও ফানি লইবা না ফানি, ফানি লইবা না ফানি? ইতে হদ্দে, মরা আইবা না তো দে, এডে গেইয়্যে। ও আঁত্তু বেশি ফানির তিরাশ লাইগ্যে, এক গলস ফানি হাবা না। হদ্দে, মফত ন হাবাই। হ টিঁয়া? হদ্দে, এডে টিঁয়া ন চলে, সোয়াব চলে দে। বাংলাদেশ নাকি টিঁয়া চলে দে? এডে চলিবো তো সোয়াব। যাত্তু যত বেশি সোয়াব, ইবা কিয়ামতর ময়দানত তত বড় ধনী। কিয়ামতর হিসাব অইবো দে সোয়াব দি। হদ্দে, তো এক গলস দিলে হর হাত দিয়া ফরিবো? হদ্দে, হর হাত নয়, এক গলস ফানির দাম 500 বছরর এবাদত। আমা, এনকেন জুলুমি জিনিস সস্তা নয়। ফানির দাম কে বাড়ি গিয়ে হঠাৎ? হদ্দে, এক্কা হমাই ন রাইবা? হদ্দে, না, না। হাইলে হঅ, নইলে সরো, বইয়া রইয়্যো। মানুষ ইবা হদ্দে, ফানি ন হাই মরি যাইবি নে, তইলে আধা গলস দে, আঁত্তু 250 বছর আছে ল, 500 বছর আছে তো অর্ধেক ল। 250 বছরর এবাদত দি আধা গলস ফানি হাইয়্যে। ইনে হনো নু হাম নু অয়। হদ্দে, যা তো গই। বেগ্গিন ল, এক গলস ফানি দে। এক গলস ফানি হাইয়্যে। ফেরেশতা অলে হদ্দে, ইয়া তোঁয়ার এবাদত হডে? হদ্দে, ইন তো ফানিত গেইয়্যে। তুই ইয়া বেহেশতত কি লই যাইবা? বেহেশতত কি লই যাইবা শব্দ ইবা হঅনর সাথে সাথে বন্দার চোগদি ফানি আইগিয়ে। আল্লার দরবারর মইধ্যে সিজদাত ফরিয়েরে কান্নাহাটি আরম্ভ গরের, ہے تو ہی حاجت روائے دو جہاں، ہے تو ہی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، تیرے در کو چھوڑ کر جاؤں کہاں۔ পরওয়ারদেগারে আলম, আঁই এবাদত গরি মনে গরগিলাম দে বড় কিছু গরি ফেলাইলাম, আঁই অনেক বড় অই গিয়ি, কিন্তু এহন বুঝত আইগিয়ই আঁত্তুন এক গেলাস ফানির দাম যদি 500 বছরর এবাদত অয়, 500 বছর এবাদত গরিবার সতি আঁই হয় কুটি গেলাস ফানি হাইয়্যি, হদিগ্গিন এবাদত গরন আছিল, ইন তো ফানির দামও ন অয়, আঙ্গুরর দো আনার হাইয়্যি দে, নিঃশ্বাস সরবরাহ গরিবি দে, এদিক্কিন নিয়ামত হন ছাড়া দিয়ন দে, ইনর শুকুরিয়া কিভাবে আদায় গরিগম? অ বন্দা, যত এবাদত গরিবা গর, এবাদত দিয়েরে বেহেশত ফা ন যায়। বেহেশত ফাইতে মনে হইলে আল্লাহর রহমত লাগে। আল্লাহর রহমত ছাড়া বন্দা বেহেশত ফাইতো ন। তো হয়তো অইলে তোর আর এবাদত কিল্লা গরা ফরে? শুন শুন ন, হষ্ট গরি নমাজ ফর, রোজা থাহ, হজ গর, জাহাত দ, এই সেই, ইন কিল্লা গরা ফরে তো? এহন আল্লাহর রহমত হনে ফাইবো? ইয়ে এক্কা হতা নি? জন্নত ফাইবো তো আল্লাহর রহমতে, তো আল্লাহর রহমত হনে ফাইবো? সুদি? আল্লাহর রহমত হনে ফাইবো? ঘুষখুরে? আল্লাহর রহমত হনে ফাইবো? মা বাফর নাফরমানে? আল্লাহর রহমত হনে ফাইবো? হদ্দে আল্লাহর রহমতে জন্নত ফাইবা, কিন্তু রহমত ইয়ান অর্জন গরিবল্লা আল্লাহর গোলামিত লাগিতা ফরিবো। বোনাস ফাইদে হনে? চুরি গরি দিতে ন ফাইবো বোনাস। শহরর মধ্যে সদর উগ্গা হঅরর দোয়ানর মধ্যে ফোয়ালরে বোনাস দের। এই ফোয়াল, বোনাস লই ন ইন্দি আই। হ্যাঁ, হইয়েরে ফোয়াউনরে ডাইক্কে। ইন্দি আর উগ্গা বার উগ্গা ফোয়া আঁডি যাদ্দে, ইতে যাইয়েরে থিয়াই। তুই হত্তু, হয় তুই বোনাস দিবা হইয়ে দে, তোরে হইয়ে দে। ইন এডে মাস্টিয়া যারা চুরি গরিগিয়ে, ইতারারে এনে দিয়ুম বুলি হইয়ে দে। তইলে বোনাস ইবা এনে ন ফাই, বোনাস ইবা ফাইবল্লাই মাস্টিয়া চুরি গরা ফরে, আল্লাহর রহমত এনে ন ফাই, আল্লাহর রহমতর ভাগিদার অইবল্লাই, অংশীদার অইবল্লাই, আল্লাহর রহমত ফাইবল্লাই, দিনটিয়া, রাইতটিয়া, মাসটিয়া, বছরটিয়া, ফুরা জিন্দেগিটিয়া আল্লাহর গোলামি গরা ফরে। জিন্দেগিটিয়া আল্লাহর গোলামি গরা ফরে। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মানুষ অলর স্বভাব চরিত্র যেতক্ষণ ফইয্যন্ত ভালা ন অইবো, এতক্ষণ ফইয্যন্ত হনো অভাব দূর ন অইবো। আর চরিত্র ভালা অইবো দে হঁত্তে, মানুষর লাই আল্লাহর লাই যদি ভাব সৃষ্টি অয়। তিন্না শব্দ হইয়ি, মনত রাইক্কো। অভাব, স্বভাব, ভাব। ভাব বুঝো না? কি? সম্পর্ক এরে মাইনষে হয় ইতাল্লা ভাব সাব কেন? এন ন হয়, ভাব ইয়ে ভাব। উগ্গা অইয়ে দে অভাব, পৃথিবীর মধ্যে অভাবী হন? বেগ্গুন। এরে বদুনে গরিব হইতো চার, কি গরিব দে, ডঁর মানুষত্তু অভাব নাই, ইতাত্তু ফুছার লাগে। অমো, কেন আছো? দোয়া গরিস। কিন্তু তুলাতুলি বাজারর ইদু জাগা এক্কান লই বউত চেয়ারম্যানর দৌড়, হাম ন দৌড় এক্কান লই তেরি তা ন। ইতা তো আরো লাগের। কিয়া? হাদিস শরীফর মধ্যে আছে দে দুই প্রকারর লালসির ফেট ন ভরে। قال رسول الله صلى الله عليه وسلم: منهومان لا يشبعان، منهوم في العلم لا يشبع منه، ومنهوم في الدنيا لا يشبع منها، أو كما قال النبي عليه الصلاة والسلام. দুই প্রকারর লালসির ফেট ন ভরে। উগ্গা অইয়ে দে যারাত্তু এলমর লালসি আছে। যিবা যত বড় আলেম, ইবার স্টাডি, ইবার গবেষণা, ইবার মুতালা, ইন তত বেশি ইবাত্তু। যত ফরে তত ফইত্তো মনে হয়, যত ফরে তত ফইত্তো মনে হয়। আর উগ্গা অইয়ে দে দুনিয়ার লালসি, টিঁয়া যত হামাই তত হামাইতো মনে হয়। জাগা ইন্দি কিনের দোনর, ইন্দি কিনের দোনর, গুরা বিল চাইলে ইতাত্তুন জবিন ফুরাইয়া, রুড চাইলে গাড়ি ফুরাইয়া, মাথা চাইলে চুল ফুরাইয়া, শরীল চাইলে গুস্ত ফুরাইয়া, ঘর চাইলে বউ ফুরাইয়া, উড়ান চাইলে নাতি ফুরাইয়া, ব্যাংক চাইলে টিঁয়া ফুরাইয়া, এত কিছু থাহা সত্ত্বেও তাত্তু যদি ফুছার লোয়া যায়, "অমো কেন আছস?" ইতে আবার ওয়াপেস দোয়া চাইবো দে, আরেক গন্ডা জাগা লইবল্লা বেজাল অইয়ে দে ইয়ান যেন সুরাই দে। ইতাত্তু জাগায় ন কুলাদ্দে না, হয়দে ন কুলায় দে। দুনিয়া হয় দে ইয়ান এইল্লা দে। হনোদিন ন কুলায় দে। ফেট ভইত্তো নয়। এলমর লালসি এবং দুনিয়ার লালসি। এতাল্লাই পৃথিবীত সমস্ত মানুষ বেগ্গুন অভাবী, এক একজন এক একখানর অভাব। এই অভাব দূর গরিবো, দূর অইবো দে হঁত্তে আঁরাত্তুন, যদি স্বভাব ভালা গরি দে। স্বভাব ভালা অইবো দে হঁত্তে, ভাবফান যদি আল্লাহর লাই অয়। ভাবফান হাল্লাই অইলে? আল্লাহর লাই। এতাল্লাই ভাব আল্লাহর লাই স্থাপন গরো। স্বভাব চরিত্র ভালা অইবো, স্বভাব চরিত্র যেঁত্তে ভালা অইবো, আল্লাহ পাকে অনর সমস্ত অভাব বেগ্গিন দূর গরিয়েরে হায়াতান তাইয়্যিবা, আল্লাহ পাকে পবিত্র এক্কান জিন্দেগি অনরে আঁরে দান গরিবো। সুবহানাল্লাহ। এইল্লা এক্কান জীবন আল্লায় দান গরিবো, যে জীবনর মইধ্যে হাইতে ন হাইয়েরেও খুশি থাই, সুখময় জীবন হয় দে হারে? টেনশন ছাড়া। হনো প্রকারর টেনশন নাই। ইয়ে যারাত্তুন যত বেশি সম্পদ, ইন ওষুধ হাইছে আর ঘুম যাইবল্লা, ঘুম যাই ন ফারে। এইল্লা নাই মানুষ? আর রিক্সাওয়ালা ইতে এনে রিক্সা টিক্সা চলে, ভাড়া টাড়া যেত্তে নঅর ফান লাইগ্যে, বটগাছর গুড়ার মইধ্যে রিক্সা আস্তে গরি ব্রেক ধরি, ইতে এদ্দুর রিক্সার উঅর হঁত হঁত মারের। ইতার ঘুম এডে অই। আর ইতে হতন এসি ছাড়ের, হতন 18-ত দি যার, হতন 20-ত দি যার, জানালা টানালা খুলিয়েরে এসি বন্ধ গরি যার, ওষুধ হাই যার, হনো মতে ঘুম ন আইয়ে। এতল্লা আসল পবিত্র, সুখময় জীবন হয় দে হন্নান, যে জীবনত টেনশন ন থায়, ন হাইয়েরে অইতে খুশি, এইল্লা ইবারে হয় দে আসল জীবন। ইয়ারা হাইবল্লাই এন টেনশন মাথাত ঢুকাইয়ে দে, হামাইবল্লাই। এহন ইন হামাইয়েরে আর হাই ন ফারি। ডাক্তরে মানা গরি দিয়ে দে, হদ্দে হাই ন ফারিবি। তোঁয়াত্তু ডায়াবেটিস বেশি বাড়া, ন হাইস। অথচ ইন হাইবল্লাই ফুরা জিন্দেগি বরবাদ গরি দিল। ইয়া, পৃথিবীত মানুষ ফাটাইবার 50,000 বছর আগে আল্লায় মানুষর রিজিক ফাটাইয়ে। হইতে না? হদ্দে এদুন মানুষ হাইবো হত্তুন, তুঁই কি চিন্তা গরো, যা চিন্তা তাই গরি। মানুষ উগ্গা বলে ফঅল উগ্গা তুলাতুলি বাজারত যাইয়েরে হদ্দে, হদ্দে এদুন মানুষ ঘুম যাইবল্লা বালুশ হডে ফাম। মাইনষে হদ্দে ওডা, আর একজন ঘুম যাইবল্লা বালুশর চিন্তা তুই কি গরর? তুই হডে ঘুম যাইবি, তরগান তুই চিন্তা গর। উন উগ্গা থাইবো না, এডে বাজার শেষ অইলে মত্তন বেগ্গুন ন যাইবো। হইতে তো ঘরত বালুশ নাই। তুই কি বাজারত মইধ্যে তারাল্লা বালুশর চিন্তা গরর? মানুষ বানাইবার 50,000 বছর আগে আল্লাহ হদ্দে আঁই রিজিক বানাই। ওইশ্যে ন মারি গিয়ুম হনিক্কারে। হদ্দে তো বউত জাগাত ওইশ্যে মরি যার গই দে, মুফাসসিরিনে কেরাম অলে ইনর জোয়াব দিয়ে। হদ্দে ইবা ওইশ্যে মরি গিয়ে দে ন, মরিবার টাইম অইয়ে দে আল্লাহ রিজিক বন্ধ গরি দিয়ে। ন হাই মরি গিয়ে দে ন, মরিবার টাইম অইয়ে দে হানা লই ফেলাইয়ে দে আল্লাহ। ওইশ্যে অভাবে রিজিক বন্ধ অই যাইবো দে ইয়ানর হারনে হনো মানুষ ন মরে। মৃত্যু যদি ইয়ানত এইল্লা লেহা থাইলে অটোমেটিক ইবার রিজিক বন্ধ অই যাইবো। আবার মাঝে মইধ্যে ইমানদাররে আল্লায় এইল্লা হষ্টত ফেলায়, জীবনর মূল্য, সুখময় জীবনর মূল্য, শান্তিময় জীবনর দাম বুঝত আইবল্লাই, আল্লার হাঁছে শুকর এবং কৃতজ্ঞতা আদায় গরিবল্লাই মাঝে মইধ্যে ইমানদারর এক্কা গরি ফরীক্ষা লয়। এনে চলের, চলের, কি সুন্দর চলের। টিঁয়া ফইসা ঘরে দুয়ারে বেক্কত দি এক্কেবারে ভরফুর। হঠাৎ গরিয়েরে আল্লাহ এক্কান বিফদ দিয়ে। কিয়ল্লা দিয়ে দে? সার দে ইতে কেন গরের। হমা ইতার দুঃখ বর্ণনা ধরের, হতন মজা আছে, ইয়ানত ঘরর ভিতরে এক্কা সূরা আনাম ফরো, ইতারে হদ্দে শেফা ফরো, ইতারে হদ্দে খতম ফরো। এন কেন গেল গই, 50-60 লাখ টিঁয়া গেল গই। আঁই কেন গইল্লাম দে, নোয়াজ ফরি দে নয়, সবাত গরুও দি দে নয়, আর গেল। এই মানি ইতার সইট গিয়ে। আল্লাহ হদ্দে বন্দা, আঁই তোরে দি দে ফরীক্ষা গরিবল্লা। ওই তো এন অইত্তারে দে। বউত বন্দারে আল্লায় মুসিবত দে দে কিয়ল্লা? ইবায় আমল দিয়েরে আল্লায় জন্নতত ইবাল্লা যে স্থান রাইক্যে, ইবা আমল দিয়েরে এদ্দুর যাই ন ফারের। তে এক্কান মুসিবতত ফেলাইয়েরে ইবা সবর গরের, ইবার মর্তবা আল্লায় বাড়াই দের, ওই জন্নতর উচ্চ স্থানত আল্লায় ইবারে লই যার। সুবহানাল্লাহ। শেখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী, বর্তমান মুসলিম বিশ্বর সর্বশ্রেষ্ঠ আলেম, পাকিস্তানর সাবেক চিফ জাস্টিস, বিচারপতি আল্লামা তকি উসমানী মুদ্দাজিল্লুহুল আলী, তে খুতবাতর মইধ্যে এক্কান ওয়াকিয়া লেইক্কে দে, ইহুদি উগ্গোত্তু বলে মঅত হাঁস অইয়ে, হাইতো মনে হদ্দে মাছ। আর এক জাগাত ইমানদার উগ্গোত্তু মঅত হাঁস অইয়ে, হাইতো মনে হদ্দে মধু। ইহুদিত্তু হাইতো মনে হদ্দে মাছ। ইয়া তো রক্ত হার। ইয়ার ইহুদিয়ে কি হার দে? আজি আঁরা মুসলমান অল হইল্লা লজ্জিত। ওই মজলুম ফিলিস্তিনর ছোঁডো ছোঁডো ফোয়ালর সামনে কেনগরি মুখ দেহাইয়্যে ময়দানে মাহশর? ফুছার লইবো হামাহা। এই বোমা মারিয়েরে আঁরারে উড়াইল দে, তরার ভূমিকা কি হঅ? আঁরা তো তরার দিনি ভাই আছিলাম। কি গরিগ্যোস হঅ? ইয়ার ইহুদিয়ে হাদ্দে রক্ত। ইহুদি ইবাত্তুন ফরানে খুঁজেদ্দে কি? মাছ। এহন মাছ হাইতে মনে হদ্দে সাগরর মাছ। হোরর মাছ অইলে তো ফোঁয়ারে ফোঁয়ারে জাল মারিলে ফা। ইবা মরিবার আগ্গান দিকে ফোয়ালরে হদ্দে সাগরর মাছ টাছ ফাবি নে। এহন ফোরর মধ্যে সাগরর মাছ ফাবি নে। আল্লাহ বলে ফেরেশতা দিয়েরে, ফেরেশতা অলরে হদ্দে সাগরত্তুন উগ্গা মাছ অইলেও লইয়েরে ইতারে ফোরর মধ্যে ঘাঁডর মধ্যে দেহে ফান গরি ফেলা গই। কিয়ল্লাই? হদ্দে ইহুদি ইবা মাছ হাইত্তারে না। আর মুসলমান উগ্গা মরিবার আগে কি হাইতে মনে হর হইবো? মধু। ঘরর ভিতর মধু আছে, মধুর বোতল উইট গরি দেবে, মেডিত বালুর মধ্যে লই যাই ফেলাই দেবে, হাই ন ফারে। ইনা বেডারে উল্টো গিয়ে দেবে। বুঝা যাচ্ছে নি? গরন আছিল তো উল্টো আন। ইমানদাররে হাবাই, ইহুদিরে মারি ফেলা, না হোক, এন গরন। কিন্তু আল্লাহ গরি কি ডাইরেক্ট উল্টো আন। না? ইহুদির ঘরর মধ্যে মাছ ফোঁছাই দিয়ে ফেরেশতা দি, মুসলমানর ঘরত্তুন মধুর বোতল যিবা আছে ইবারে মেডিত ফেলাই দিয়ে, হাই ন ফারে ফান। ফেরেশতা অলত্তু বুঝন ন অইয়ে, ও আল্লাহ, এন কেন উল্টো আন গইল্লা, এন কেন গইল্লা দে? আর কেন গরিবি? ইহুদি ইবা অনর দুশমন, ইসলামর দুশমন, মুসলমানর দুশমন, ইতে শত্রু, ইতাত্তুন মাছ হাইতে মনে হর, মাছ ফোরিত আছে তো নদী বেগুন ফুঁছাইয়েরে আর মিক্কা ন লই যাইবি, ইতারে সাগরত্তুন মাছ দিতে হর, আর ইমানদার ইবা অনরে মাইন্যে, নোয়াজ ফরে, রুজা তাহে, হজ গরে, জহাত দে, এশরাক, চাশত, আওয়াবিন, ফজর, জোহর, আসর, মগরিব, এশা, নোয়াজ, তেলাওয়াত, দরুদ শরীফ, জিকির, আজকার, যত কিছু আছে বেগ্গিন গরি গিয়ে, ইবা অনর দুস্ত, অনর বন্ধু। তে ইবারে মধু ইন ন হাবাইয়েরে দম্মর গরি ফেলাই দিলে, ইন উল্টো অইল নে? فعل الحكيم لا يخلو عن الحكمة. আল্লাহর হনো হাম হেকমতত্তুন হালি নাই। আল্লাহ হদ্দে, ও ফেরেশতাইন, তরা বুঝদি নয়। ইমানদার যিবা আছে ইবাত্তুন এন্তেকালর আগে হাইতে মনে হদ্দে মধু। হাইতে মনে হদ্দে মধু। কিন্তু আঁই আল্লাহ ইবারে মধু যিন আছিল ইন ন হাবাইয়েরে ইবাত্তু সামান্য হষ্ট লাগিবো। এই হষ্ট ইয়ানর হারনে আমি আল্লাহ আমার বন্দা ইবারে জন্নতত যাইবার ফয়সালা গরি দিয়ুম। জন্নতর মধ্যে শুধু মধু হাইবো দে নয়, চাইর প্রকারর নাহার আমি আল্লাহ জন্নতর মধ্যে প্রবাহিত গরি দিয়ুম। সুবহানাল্লাহ। কুরআন শরীফর আয়াত, আল্লাহ পাক এরশাদ ফরমার, مثل الجنة التي وعد المتقون فيها أنهار من ماء غير آسن وأنهار من خمر لذة للشاربين وأنهار من لبن لم يتغير طعمه وأنهار من عسل مصفى. আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও আমার ফেরেশতা, ইন তোঁয়ারা বুইজদে নয়, আঁর বন্দা যিবা ইমানদার, ইবা দুনিয়ার মইধ্যে যেদিগ্গিন গুনাহ গরগিল, গুনাহ বেগ্গিন মাফ অই গিয়ই, শুধুমাত্র এক্কান গুনাহ থাই গিয়ই, এন্তেকালর টাইমর মইধ্যে ইবা ইয়ান মাফ চাইত ন ফারে, এন্তেকালর আগ মুহূর্তে ইবা মাফ চাইত ন ফারে, এই এক্কান গুনাহ থাই গিয়ই দে ইয়ান, এন্তেকালর আগদি হাইতে মনে হদ্দে মধু ইন ন হাবাইয়েরে গুনাহ ইয়ান মাফ গরাই, আমি আল্লাহ বন্দা ইবারে জন্নতত ফোঁছাই দিবার ব্যবস্থা গরি গিয়ুম। আর ইহুদি যিবা আছে, ইবার লাই তো দুনিয়াইও জন্নত। الدنيا سجن المؤمن وجنة الكافر, অলর লাই দুনিয়া ইয়ান জন্নত। তো জন্নতর মইধ্যে যিয়ান চায় ইয়ান হাইত্তারে। এতল্লাই কাফের অলে এডে সব আছে না। যিয়ান মনে হয় ইয়ান। কুত্তো হার, বিলাইও হার, আফও হার, কুচ্চু হার, যিয়ান মনে হয় ইয়ান হার। আল্লাহ হদ্দে হা, টিঁও ফুরাইয়া, ক্ষমতাও ফুরাইয়া, গোডা পৃথিবী নিয়ন্ত্রণ গরে, আল্লাহ হদ্দে গর গই, গরি ল। ইন এডে গরি লদ্দে এরি। কিন্তু ইন এক জাগাত যাইয়েরে বেগ্গিন হিসাব অইবো। তো জন্নত ইতার লাই যেহেতু জন্নত, এতল্লাই ইতারে কি গরিবি দে? মাছ হাবাইয়ে দে। ইতে যেন এন হই ন ফারে, ও আল্লাহ, অনে নয় দুনিয়ার মইধ্যে আঁরারে হইলেন দে আহেরতত কিছু ন দিবান দে, বেগ্গিন দিবান, তো আঁরারে মাছ হাইতো ন দে। উগ্গো মাছ ন হাবো দে হয় বুলি, ইতারে আঁই দুনিয়াত হাবাইয়েরে, যা বদলা দিয়া ফরে দুনিয়াত দি ফেলাইয়্যি, আহেরতল্লা কিছু ন রাহি। আর ইমানদাররে মধু যিন আছে, ইন আঁই ফেলাই দিয়েরে ইমানদার সামাইন্য হষ্ট ফাইয়্যে, এই হষ্ট ইয়ানর হারনে আঁই আল্লায় ইমানদারর গুনাহ মাফ গরি, ইমানদাররে জন্নতর সর্বোচ্চ স্থানর মইধ্যে ফোঁছাই দিয়্যি। সুবহানাল্লাহ। এতল্লা অনেক সময় অনর জীবনর মইধ্যে এইল্লা কিছু সময় আইবো। ইন লইয়েরে হবরদার টেনশন ন গরিবান। কি টেনশন গরিবান অনে? একজনর রিজিক আরেকজনে হাইতো ন। যার রিজিক তাল্লাই অবধারিত। মানুষ বানাইবার 50,000 বছর আগে আল্লাহ রিজিক বানায়। সুবহানাল্লাহ। এতাল্লাই শুধু দুয়া ফোয়া দে ভাত হাইবাল্লাই সুদ ন হাইয়ো ভাই। ফোয়া দে দুয়া ভাত হাইবাল্লাই বুলি ঘুষ ন হাইয়ো। ফোয়া দে দুয়া ভাত হাইবাল্লাই বুলিয়েরে ফরর হক নষ্ট ন গরিবো। আল্লাহ হয় দে হারে, যিবায় মানুষ অলরে দুনিয়াত ফাটাইবার আগে ইবা হন জাগাত থাইবো, হন জাগাত হাইবো, কি উপার্জন গরিবো, ইন বেগ্গিন মানুষ বানাইবার আগে বানইন্যা আল্লায় ব্যবস্থা গরি নে ন গরে, হঅ চাই? বেগ্গিন ন গরে? আল্লায় যদি হাবাইতো চায়, এব্বে গাল চিরি হাবায়। মানুষ উগ্গুয়ারে যেত্তে বলে ওয়াজ ইয়ান ফুইন্যে, হদ্দে আল্লায় ন হাইলেও হদ্দে এব্বে গাল চিরি হাবায়। ইতে হদ্দে মৌলইর হতা ফরীক্ষা গরি চাই। কিচ্ছু ন হাইয়্যুম দে এব্বে। ফাআরত গেইয়্যে। এডে যাইয়েরে নমাজ ফরি দেখে গাল এব্বে ইক্কেত বাঁধা। ন হাইয়্যুম দে, ন হাইয়্যুম দে। এহন মা-বাফে হদ্দে কিরে ইতে এন কেন হতা ইয়া, কিছু ন হাইয়েরে হদ্দে ফাআরত গেইয়্যে। মাত্তু কি বরদাস্ত অর নেই, মা তো মা। যিবার হনো দ্বিতীয় নাই, দৃষ্টান্ত নাই, মেসাল নাই। মা হদ্দে এক্কান হাম গরো, যাইয়েরে দুয়া ভাত অইলে ইতারে এডে অইলে দিয়ে। বাফে যাইয়েরে ভাত হদুন দিয়ে প্লেটত গরি। হদ্দে ও ফুত তুঁই হাইয়া। আচ্ছা, আঁই ন হাইয়্যুম, তুঁই যও গই। যা দিন ন হাইয়্যুম বুলি হইয়্যে দে। তবে আঁই এক্কান ফরীক্ষা গরি চাই। ন হাইলেও আল্লাহ গাল চিরি হাবায় হদ্দে, কেন গরি হাবায় চাই। ইতে ভাতুন গুরি রাইক্যে। ন হার, সুঁদি বই থাইক্যে। ইন্দি বলে মানুষ দুয়া আঁডি যার গই দে, উনত্তু ভুক লাইগ্যে। ইতে হদ্দে এডে নাস্তা টাস্তা দেরি ওয়া। যাই চাই আগে। উল্ডাই মাত্র দেহে দে এব্বেরে ফুলো ভাত, গরু গুস্ত, ছয়ইসা মাছ, এব্বেরে এক বাসন। যে হদ্দে উডা হাছে না, হদ্দে এনে কেনে হাবি? যারগিন তে ন হার, হনে এডে বিষ টিষ দিয়ে নি? ফরীক্ষা গর। হ, ফরীক্ষা কেন গরি গরিবি? হদ্দে ইতাত্তু ফুছার লইতে ন হার কা? হদ্দে তুই তোর ভাত না, হদ্দে তুই ন হার কা? হদ্দে ন হাই। হদ্দে হা, হদ্দে না। তোরা হা গই। হ্যাঁ? এডে বিষ মাখি আঁরারে হাবাতি নে? হদ্দে না, বিষ নাই দে, হদ্দে না, ফরীক্ষা গরি চাই। একজনরে হদ্দে গাল্লান আঁ গর। গাল্লান চিরি ধর। তে একজনে গাল চিরি ধইর্যে, আর একজনে কেন গইর্যে, এব্বেরে ঠেলি ঠেলি ইতারে ভাতুন হাবাই দিয়ে ইতারে। ইতে আগে মরন নে চাদ্দে। তই ইতে বলে আল্লাহর শুকর আদায় গরে। হদ্দে অয় না, ন হাইলেও গাল চিরি হাবাই দিয়ে তো ঠিক। হাবাইবো আল্লায়। অনে ইয়ান মনে ন গরিয়ন। হদ্দে ইন হুজুর বেগ্গিন গরা ফরেদ্দে ফেডল্লাই এরিয়া। আর নইলে হনে গরে? এই চাই। এক্কা গরি দুয়া ফোয়া দে হাইবাল্লাই বুলিয়েরে হারাম হামর মইধ্যে লিপ্ত ন অইয়ো, হারাম উপার্জন ন গরিয়ো। কিয়া? আল্লাহ পাক রব্বুল আলামিন কুরআন শরীফর মইধ্যে হদ্দে, يا أيها الرسل كلوا من الطيبات واعملوا صالحا। আজি আঁরাত্তুন আমলর হতা হইলে, নোয়াজর হতা, কুরআনর হতা ইন হইলে দিলত ন বাজের, ন ঢুকের, হারন কি? হনো এক্কান জিনিস গরিবল্লা মনে চায় দে হঁত্তে জিনিস ইয়ানর মজা বুঝা ফরিবো, লাভ বুঝা ফরিবো তো। মানুষ হদুন কন্ট্রাক্টে বিদেশ যায় দে, হদ্দুর রিক্সে যাগই হইত ফারে নি, হল্লা হাডা বিচে, তারফর আর হদিন কন্ট্রাক্টে, হদুন মানুষরে আঁরার কারি হুজুরে হইয়্যে দে। দোহাজারী মাসর কারি সাব বরগুয়াই, কারি হুজুরে হইয়্যে দে। হুজুর যেত্তে বলে দুবাই গেইয়্যে এডে বর্ডারর ইন্দি বলে হদুন মানুষ ঢুকের দে, সেমিট মারে দে হদুন ডঁর ডঁর ডেরাম নে, ডেরামর ভিতরে গরি আনের দে। ও সেমিট মারে দে ডঁর ডঁর ডেরাম হদুন নে, কন্ট্রাক্টে আনের দে, ভিতরে ফাঁচজন আছে ডেরামর ভিতরে। এনে দূরত লই যাই দে, ডেরাম ইবা ন লরে ফান গরি সিস্টেম গরি দি। তো ফুলিশে বলে ধইর্যে। হদ্দে এডে ডেরামত কি? হ, কিছু নাই স্যার। ইন এনে সেমিটর হাম গরি দে। ফুলিশে হদ্দে তইলে ইবা ছাড়ি দিয়েরে ইনর মইধ্যে 2 ঘন্টা মান রাই দে। এডে ভিতরে মানুষ। এবার ইবা স্টার্ট দিয়েরে, স্টার্ট দের আর ইবা ঘুরের, সেমিট মারে দে ন ঘুরে নে। তো এর ভিতরে ফাঁচ জন মরি গিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। জাগাত মারা গিয়ে। তইলে চঅন ইয়া, 1 টিঁয়া, 30 টিঁয়া, 32 টিঁয়া লাভ ইয়ান ইতে বুইজ্জে দে, জানর ফরোয়া ন গরি, এক দেশত্তুন আরেক দেশত যারগই দে ন, কি বুইজ্জে দে? লাভ বুইজ্জে দে এতল্লাই। ইয়া আঁরার উলামা অলে, মৌলভী অলে, এত কিছু হঅর দে, ও এন গইল্লে এন লাভ, এন। ইন আঁর হানদি কে ন ঢুকের? অটা হারন অইয়ে দে, হানদি ঢুকি দিলত মজা আইবল্লাই ফেট যিবা আছে ইবা ঠিক অওয়া ফরিবো। ইয়া তো আঁর ফেট ইবা নষ্ট গরি দিয়ে। হনে নষ্ট গরি গিয়ে ইয়ান আঁইও ঠার ন ফাই। আঁরে দঅত দিয়ে, আঁই যাইয়েরে হাই আইস্যি গই। ইন কি হালাল নাকি হারাম আঁই পার্থক্য ন গরি। যেত্তে মুসলমান অলর ফেডর ভিতর হারাম হানা ঢুকি যাগই, অ বন্দা, যত কিছু এবাদত গরিবা গর, যত আল্লার হাঁছে কান্নাকাটি দোয়া গরিবা গর, আল্লাহ হদ্দে, হারাম হানা হাইয়েরে আঁর হাঁছে দোয়া গইল্লে আঁই আল্লাহ সেই দোয়া কবুল গইত্তাম ন। মুসা আলাইহিস সালামর যুগর মইধ্যে মুসা আলাইহিস সালাম যেত্তে আল্লার লয় হতা হইতো যার, তো ফঁথর মইধ্যে মানুষ উগ্গুয়ারে দেহের দে বলে সব সময় মুনাজাত গরি গরি হাঁদের। আবার দোয়াও গরের দে অদরগান। তো অদরগান বারবার গরের মানি ইয়ানর দ্বারা কি বুঝা গিয়ে দে, দোয়া গরের দে ইয়ান কি ন অয়? কবুল ন অয়। একবার, দুইবার, তিনবার, ফাঁচবার, 10 বার যেত্তে মুসা পয়গাম্বরে দেইক্যে মানুষ ইবারে দোয়া গরের দে ইয়ান এক্কান বারবার গরাত আছে। আরেক দিন হতার ফাঁকদি আল্লাত্তুন ফুসার লদ্দে, ও আল্লাহ, দুনিয়ার রাজা বাদশায় দিলে শেষ অই যাগই দে, দিতো ন চায়। অনে তো ন চাইলে গুস্সা অই যন গই। অনত্তুন দিলে ন ফুরায়। অনে বন্দা ইবার দোয়া কবুল কেন ন গইত্তো লাইগ্যন? আজিয়া অনেক দিন অইতে আঁই অনল্লা হতা হইতো আইদ্দে ফঁথর মইধ্যে দেইদ্দে বেচারা হাঁদি হাঁদিয়েরে অনর হাঁছে দোয়া গরের। দোয়ান কা কবুল ন গইত্তো লাইগ্যন? তহন বলে আল্লাহ হদ্দে, ও পয়গাম্বর মুসা, তুঁই হাঁদানি দেইক্যো, দোয়া দেইক্যো, আঁই এন কিছু জিনিস দেইক্যি, যিনর হারনে ইবার দোয়া কবুল গরা ন যার। মুসা আলাইহিস সালামে হদ্দে, ও আল্লাহ, কি হারনে? হদ্দে, مطعمه حرام وملبسه حرام ومشربه حرام. ইবায় দোয়া গরের ঠিক, কিন্তু হানা হাইয়ে দে ইনো হারাম, হঅর গাত দিয়ে দে এডো হারামর টিঁয়া, ফানি ফান গরের দে ইনো হারামর টিঁয়া, হারাম হাইয়েরে হারাম টিঁয়া দি হঅর কিনি ফিঁদিয়েরে আমি আল্লার হাঁছে যত এবাদত গরিবা গর, যত দোয়া গরিবা গর, আমি আল্লায় সেই দোয়া কবুল গইত্তাম ন। তো ফেট যেত্তে নষ্ট অই গিয়ে, তো আমলর হতা হইলে ইনে যেত হয় এত হল্লা লারে নি। ফরদি হদ্দে ইচ্ছে বুঝি চিন্তি চাই না। আর হই মুত্তর গরা ফরিবো না গরা। কিয়ল্লাই? লাভ মজা বুঝত ন অইয়ে দে। তো মজা ইয়ান নষ্ট গরের দে হানায়। এতল্লাই আমলর আগে হানা। এই যে আল্লায় পৃথিবীর যত মানুষ বানাইয়ে সর্বশ্রেষ্ঠ মানুষ অইয়ে দে আল্লার রসুল অল ন? তো রসুল অলরে আল্লাহ কি হদ্দে? واعملوا صالحا كلوا من الطيبات। নাকি كلوا من الطيبات واعملوا صالحا؟ আগদি كلوا من الطيبات। হানা হালাল হঅ, ফরে আমল গর। তইলে আমল আল্লার হাঁছে কবুল অইবল্লাই, গ্রহণযোগ্যতা ফাইবল্লাই, ইয়ার আগদি হানা যিবা আছে ইবা হালাল অওয়া ফরিবো। এই 13 যুগত যত বড় বড় আলেম অল অইয়ে, এই যুগত মইধ্যে এইল্লা অর নে? নঅর। কিয়ল্লাই নঅর দে হইতারা নি? এই 13 যুগত মইধ্যে মাদারেস অলত, বিভিন্ন মাদ্রাসার মইধ্যে মানুষ অল দান সখাওয়াত গইত্তো, বাছিয়েরে গইত্তো। লইন্যা অলে বাছিয়েরে লইতো। হনো প্রকারর হারাম উপার্জন এইল্লা মাদ্রাসাত ন দিতো। যার হারনে যে ইতারা ডেইল দিয়েরে ভাত হাইয়ে, ফন্না ফরি গিয়ে, উঅরদি ফ্যান নাই, ফাঙ্কা নাই, কিছু নাই, উন জগৎ বিখ্যাত আলেম অইয়ে, মুহাদ্দিস অইয়ে। আর এহন টাইলসত আগাইয়েরে ফন্না ফরাইয়ে ভাত। হডে যাইবা হঅ? ফেহানা টাইলস। এসিও দেদ্দে বাজে যায়। তোর বউত জাগাত ইয়া মাদ্রাসা গরেদ্দে, লিফলেটত দেদ্দে, তিন বেলা ফিউর হানা। উগ্গুয়া উগ্গুয়া ডিমও দিয়া যাইবো। রাতিয়া ঘুম যাইবার আগে এক গেলাস দুধও দিয়া যাইবো। প্রত্যেক জনল্লা আলাদা আলাদা ফালং দিয়া যাইবো। চইন। হ্যাঁ? প্রত্যেক জনল্লাই খেলাধুলার জিনিস ফিরি। ছয়া হুদিগিন। ইতারে দিয়ে দে বলে ফন্না ফইত্তো। হদে এত্তে যারা ফন্না ফরিগিয়ে, ইতারা হালাল হানা হাইয়েরে ফরিগিয়ে দে বড় আলেম অইয়ে। আর ইয়া নঅর কা, হদে ইয়া ইতারা ন বাজে। কিয়া? হদে এলম যিয়ান আছে ইয়ান আল্লাহ প্রদত্ত নূর। ইয়ান যাত্তার সিনাত মইধ্যে জাগা ন লয়। ইয়ান ওই সিনাত মইধ্যে যাইবো দে, যেই মানুষর ফেট ইবা হারামত্তুন পবিত্র তাইবো, হালাল হারাম পার্থক্য গরি চলিবো। ইবা অইয়ে দে এক নম্বরর আল্লাহর মারফতর এলম, আল্লাহ প্রদত্ত এলম ইন বেগ্গিন ইবার সিনাত মইধ্যে জাগা লইবো। যদি হারাম ঢুকি যাগই, এডে আল্লাহর এলম এবং মারফতে জাগা লইতো ন। ইমাম শাফি রহমতুল্লাহ আলাইহির নাম হুইন্নো? ইমাম শাফি। মুহাদ্দিসুল মক্কা ইমাম শাফি, মুহাদ্দিসুল মদিনা ইমাম মালিক। এই যুগত মুহাদ্দিস আছিল দে দুইজন। মুহাদ্দিস হয় দে ন, ইমাম শাফিঈ, ইমাম মালিক। আবার ইতারা বেগ্গুনত্তুন বারা সেরা মুহাদ্দিস অইয়ে দে ইমাম আবু হানিফা রহমতুল্লাহ। ইতারা বেগ্গুনত্তুন সেরা মুহাদ্দিস হন? ইমাম আবু হানিফা। কিয়া? ইমাম আবু হানিফা সঅর জন্ম অইয়ে দে 80 হিজরিত। আরেক বর্ণনা মতো 63 হিজরিত। এন্তেকাল অইয়ে দে 150 হিজরিত। ইমাম শাফি সঅর জন্ম অইয়ে দে 150 হিজরিত। তইলে ইমাম আবু হানিফা সাব যে বছর এন্তেকাল অইয়ে, ইমাম শাফি সাব এই বছর কি অইয়ে দে, দুনিয়াত আগমন গইজ্জে দে। কিন্তু ইমাম আবু হানিফার যুগর মইধ্যে ইবা আছিল দে লাসানি, ইবার হনো দ্বিতীয় ন আছিল। আবার ইমাম শাফি, ইবার যুগত ইবা প্রত্যেকজনরে আল্লাহ তাআলায় এই উম্মতর, এই জাতিরে কোরআন হাদিসর রস বাইর গরিয়েরে, আম চিবিয়েরে যেন জুস বানাই সহজল্লা হায়, কোরআন হাদিস সাধারণ মাইনষে ন বুঝিবো দে, এত্তুন মসলা বাইর গরি ন ফারিবো দে। আল্লায় চাইরগুয়া মেশিনর মতো মানুষ ফাটাইয়ে, উগ্গুয়া ইমাম আবু হানিফা, উগ্গুয়া ইমাম শাফিঈ, আর উগ্গুয়া ইমাম মালেক, আর উগ্গুয়া ইমাম আহমদ ইবনে হাম্বল। ইতারা গাছত্তুন আম ফারি, উনরে ফাগাই, ছুলি, সুন্দর গরি চিবি, রস বাইর গরিয়েরে প্রত্যেকজনর আতে আতে ধরাই দিয়ে, তোঁয়ারা এবার হঅ গই। ইতারার আতে আল্লায় ইন গরাই। ইমাম শাফিঈ রহমতুল্লাহ আলাইহি অইয়ে দে উস্তাদ, ইমাম আহমদ ইবনে হাম্বল অইয়ে দে ছাত্র। উস্তাদ ছাত্রর মাঝখানে সম্পর্ক থাআ ফরে, ইয়ান সম্পর্ক এবং যোগাযোগ থাআ ফরে। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি অইয়ে দে উস্তাদ, আহমদ ইবনে হাম্বল অইয়ে দে ছাত্র। ইমাম শাফি যেন মজহাবর ইমাম, আহমদ ইবনে হাম্বল মজহাবর ইমাম। উস্তাদও বড় আলেম, শাগির্দও বড় আলেম, উস্তাদও বড় বুজুর্গ, শাগির্দও বড় বুজুর্গ। কিন্তু উস্তাদে শাগির্দরে চিঁডি লেহেদ্দে, "ও আহমদ ইবনে হাম্বল, আঁত্তুন এক্কা তোঁয়াল্লা সাক্ষাৎ গইত্তো মনে হঅর, আঁরে এক্কা চাইতে আইয়ো না।" উস্তাদে লেহেদ্দে, "আঁরে এক্কা চাইতে আইয়ো না, তোঁয়ারে চাইতে মনে হঅর।" এনে ছাত্র হঅদে হারে, এনে উস্তাদে হইয়ে মাত্তর হঅদে, "হুজুর, আঁই আইয়ির, আগামী হালি ইনশাআল্লাহ রওয়ানা দিয়ি।" ইমাম আহমদ ইবনে হাম্বল রওয়ানা দিয়ে। ছাত্রর আজমত উস্তাদত্তু কি রহম, উস্তাদর আজমত ছাত্রত্তু কি রহম। ইন দুনো মিক্কাত্তু থাআ ফরিবো, দুনো মিক্কাত্তু থাআ ফরিবো। ইমাম শাফিঈ রহমতুল্লাহ আলাইহি, ইবা উস্তাদ অনর সত্ত্বেও ইমাম আহমদ ইবনে হাম্বল ছাত্ররে ইস্তেকবাল গরিবল্লাই, সংবর্ধনা দিবল্লাই, উজাই লইবল্লাই, এই যুগর বাদশা সহ, বাহিনী সহ, প্রশাসন সহ, ইমাম শাফিঈর যত ভক্ত মুরিদান আছে, উন বেগ্গুনরে লইয়েরে রাস্তার মইধ্যে দুই পাশে দাঁড়াই থাইক্কে। আইয়ের দে হন, ইবা ইমাম শাফি সাবর শাগিরিদ, মজহাবর ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহ। ইবা ছাত্র, উস্তাদ হন হইয়ে দে ইমাম শাফি। আইস্যে, ছাত্র উস্তাদর হাঁছে আইস্যে। আইয়েরে ফইলা প্রাথমিক নাস্তা টাস্তা দিয়ে হাইয়ে, রাতিয়া ভাত দিয়ে। এহন অইন্য এন উগ্গুয়া স্বাভাবিক মাইনষে যেদ্দুর ভাত হায়, ইয়াত্তুন বেশ হার। হনে? ইমাম আহমদ ইবনে হাম্বল, মেহমান ইবা। আল্লাহর অলি অল যারা আছে, ইতারা হানা হম হায়। ইতারা ফেডরে তিন ভাগ গরে। এক ভাগ হানা, আর এক ভাগ ফানি, আর এক ভাগ হাইল্লা। ন? যারা আল্লাহওয়ালা আছে, ইতারা হানা ফিনা হম হায়। এহন ইমাম শাফি সাবে হঅদ্দে, কিরে, ইবা এনকেন ভাত হার? মনে মনে হঅদ্দে কি, ডঁর গরি হইত ফারে, উগ্গুয়া মেহমান আইস্যে, মেহমানে ভাত চাইলে তুঁই এন হইত ফারিবা না? ও, তুঁই আবার কা লইয়ো ভাত, এন হইত ফারিবা না? তোরে দাওয়াত হনে দিতে হইয়্যে? এন ন হইবো? ঘরর মইধ্যে মাইয়াফোয়াল যারা আছে, ইতারা বলে বাফত্তু ফুসার গরের, "ও ইন কি শারিত বানাইলে আব্বু? এনকেন হায়, ইয়ে ফিয়ালা ইবা চারিবার গেইয়্যে, চারিবার হাই ফেলাইয়্যে।" অদে ডঁর গরি ন হইস, আবার ফুনিলে হষ্ট ফাইবো। ন হাইবো কি, মেহমান আইস্যে, হাইত দেরি। হদ্দে ন চিন্তা গরির দে অনে, যেভাবে ইবার প্রশংসা গরিয়ন, আঁর ছাত্র, আঁত্তু বড়, আঁত্তু বড় বড় আল্লাহওয়ালা, তো আল্লাহওয়ালা মাইনষে রাতি এদুম ভাত হার দে, তুড়ি কেন গরি, তা আইজো তোঁয়াত্তু বড়। আঁরা ইয়ান ডরাই দে, হার দে ইয়ান বড় হতা ন। হদ্দে আঁই ইয়ান চিন্তা গরির তো, এদিন হানা হাইয়েরে ঘুমাই দিলে উঠতে পারিব না। তাহাজ্জুদ হতে পারিব। এন হইয়ার, হদ্দে আচ্ছা দেহা যাউক। তাহাজ্জুদ ইন কি ফরজ না? আতিক্কে এদিন ন ফরিবি দে, মেহমান তেহমান আইস্যে। বাদ দঅ। হানা ফিনা হাবাই রেডি গরি, এবার গেইয়্যে ঘুম যাইবল্লাই। রুম এক্কান দিয়ে এডে ঘুম যার। দরজা টরজা বাইন্দে, বাদ দিয়ে বদনা ফানি দিয়ে দে, ফোঁয়াত্তু উডিয়েরে উজু বানাইয়েরে কি ফরিবল্লাই? তাহাজ্জুদর নামাজ ফরিবল্লাই। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, ওই উস্তাদে হামরা যিয়ান দিয়ে হামরা ইয়ানত ঢুইক্কে ঠিক, দরজা বন্ধ গরিয়েরে ইবা এডে অবস্থান গরের। ইমামে শাফিঈ রহমতুল্লাহি আলাইহি শেষ রাতিয়া যেতে তাহাজ্জুদ ফইত্তো উইট্টে, শাগির্দর কি হবর চাইবল্লাই গেইয়্যে, দেহেদ্দে বদনার ফানি অদে অদে তাগিয়্যই, তার মানে এইজো ন উডে। তার মানে এইজো ন উডে। হদ্দে এইজো ন উডে, উডিলে তো উজু বানাইলে ফানি যাইতো। আচ্ছা, আগে এন গইত্তে গইত্তে ফজর আজান দি ফেলাইয়্যে। ইমাম শাফিঈ সাবর তো ইয়ান হারাফ লাইগ্যে। কিরে? ইবা তো তাহাজ্জুদ গুজার মানুষ। ইবা যে তাহাজ্জুদ কেনে ন ফইল্লো? আরে তো হানা কা হাইলো? ইন বেগ্গিন হানার হারনে নয়? ইত্তার কিছু ন হই, ফজর নমাজ ফরি আইয়্যুক, নাস্তা গইল্লে তো হইবো। ইমাম আহমদ বিন হাম্বল সহ উস্তাদ শাগির্দ নমাজ ফইত্তো গেইয়্যে, নমাজ ফরি আই নাস্তা গইত্তো বইস্যে দে এডে। এবার উস্তাদে ধইরগি। কিরে ওয়া? তুঁই তো আগে বেশি আবেদ আছিলা, তাহাজ্জুদ গুজার আছিলা। হালিয়া রাতিয়া এনগরি হানা কিয়ল্লা হাইলা, এক্কু হানায় তোঁয়ারে তাহাজ্জুদত্তুন বঞ্চিত গরি দিয়ে। ফোঁয়াইত্তে উডিত ন ফারো। ইমাম আহমদ ইবনে হাম্বল হদ্দে, হুজুর, ফোঁয়াইত্তে ন উডে, উইট্টে, ইন অইয়্যে দে হাল্লাই যিবা ঘুম যাইবল্লাই না, আঁই তো ঘুমত ন যাই। ফোঁয়াইত্তে উডা ফরে দে হাত্তু যিবা ঘুম যাইবাত্তু না। তা আঁই তো ঘুমত ন যাই। তই হদ্দে তাহাজ্জুদ ন ফরো দে উজু, বদনার ফানি তাগিয়্যই দে। হদ্দে উজু বানা ফরে দে হাত্তু যিবাত্তুন উজু ভাঙি যাগই ইবাত্তু না। হুজুর, গত রাতিয়া আঁই সারা রাইত ঘুমো ন যাই, হনো প্রকারর ঘুমো ন যাই। এবং আঁই সারা রাইতিয়া কোরআন শরীফর কিছু আয়াত লইয়েরে আজিয়াত্তুন অনেক দিন অইতে গবেষণা গরিদ্দে, এত্তুন কি বিধান বাইর অইবো ইয়ান লইয়েরে আঁই হটকাত ফরি গেইয়ি গই। আঁই হনো মতে বুঝি লই ন ফারির, হঠাৎ গরি হালিয়া যেঁত্তে অনর বাড়িত হানা হাইতে বইস্যি, আঁই দেইদ্দে অনর হানা যেঁত্তে দস্তরহানা বিছাইয়েরে হানা আনের, আল্লার ফক্কত্তুন স্পেশাল উগ্গুয়া নূরর ঝলক ফরিগিয়ে দে হানাত। ইন এমন পবিত্র হানা, যেই হানার মইধ্যে আল্লাহ প্রদত্ত নূর ফরিগিয়ে। তহন আঁই চিন্তা গইল্লাম দে, হানা যেদ্দুর ফারি এক্কুবারে ফেট ফুরাইয়েরে হাই ফেলাইয়ুম। ফইয়োজনে এক সাপ্তা ন হাইলেও ন হাইয়ুম। এইল্লা বরকতময় হালাল হানা ইন হাইলে অইত ফারে। আজিয়া দীর্ঘদিন অইতে কোরআনর আয়াত যুন লই গবেষণা গরির, হনো প্রকারর সমাধানত ফোঁছিত ন ফারির। অইত ফারে হানা, এই হালাল হানার বরকতে আল্লায় আঁরে হনো এক্কান সমাধানত ফোঁছিবার এন্তেজাম গরিবো। হদ্দে আঁই হানা, হালাল হানা ইন দেই, আঁই চিন্তা গরি দে ফইয়োজনে আর এক সাপ্তা ন হাই তা ফইল্লে থাইক্কুম, কিন্তু হালাল হানা ইন যেদ্দুর ফারি বেশ হাইয়ুম। হদ্দে হাইয়েরে যেন হাইয়্যি এন হুজুর, এই হালাল হানা ইনর পাওয়ারে আঁই গত হালিয়া কোরআন শরীফর আয়াতত্তুন গবেষণা গরি গরি প্রায় 100র হাছাহাছি এই উম্মতল্লাই কোরআনত্তুন মসলা মসাইল বাইর গরি। সুবহানাল্লাহ। দেইক্যো নি? হালাল হানার বরকত। এতল্লাই মানুষ বানাইবার অনেক আগে অইতে রিজিকর এন্তেজাম গরিগিয়ে। ভাত হাইবাল্লাই হারামত লিপ্ত ন অইয়্যো, ইয়াত্তুন বড় বেকুব আর কিছু নাই। মানে ফরীক্ষা গরি চঅ না। আজিয়া হারাম হাই, সুদ হাই, ঘুষ হাই, বইনরে তরহাত্তু মাহরুম গরি, বেইয়রে ঠকাইয়েরে, দুয়ানর বাইক্কা টিঁয়া ন দিয়েরে, অনে যেতদিন ফইয্যন্ত দুনিয়ার মইধ্যে আছন, ইন বেগ্গিন অনে জুরাইলার, মারা যনর সাথে সাথে এক্কান জিনিস অনর ফোঁয়ারে যাইতো নয়, ইন বেগ্গিন লইয়েরে আনন্দ গরিবো অনর ফোয়ালে, কবরত যে ফেরেশতার ফিডা হাইবান দে অনে, ইয়াত্তুন বড় বেকুব ফিতিবিত আর হনো কিয়াই নাই। এতল্লা আল্লাহ হদ্দে, অ বন্দা, যুগে যুগে আঁই তোঁয়ারারে দুনিয়ার মইধ্যে ফাটাইয়্যি, ফাটাইয়েরে এই অল্ফ যিয়ান হায়াত দিয়্যি, ইয়ানরে অভাবমুক্ত হায়াত যদি বানাইতো চঅ, টেনশন মুক্ত হায়াত যদি বানাইতো চ, বেগ্গুনর চরিত্র ঠিক গরো গই, আল্লাহর লাই সম্পর্ক গরো গই। ফিতনা ফসাদর যুগর মইধ্যে খবরদার, সমস্ত বেঈমান বামপন্থী পত্রিকা অলে বারবার অনরে ওয়ারগালাইবো, বারবার অনরে ষড়যন্ত্র গরিয়েরে অনরে ফথহারা গরিবল্লাই ষড়যন্ত্র গরিবো, অনরে বারবার ইসলাম এবং কোরআনত্তুন দূরে সরাইবল্লাই চেষ্টা গরিবো। ও ভাই, খুব খবরদার, খুব হুঁশিয়ার। নিজর স্বর্ণ অলংকাররে যেন হেফাজত গরা ফরে দামি দেই, টিঁয়া দামি দেই যেন হেফাজত গরা ফরে, জাগা জবিন দামি দেই যেন ইন হস-ফন্ন রেডি রাআ ফরে, আরএসবিএস ঠিক রাআ ফরে, মাসে মাসে বছরে বছরে ইনর খাজানা আদায় গরা ফরে। ও ভাই, বেগ্গুনত্তুন দামি জিনিস মানুষর ইমান। ইমানত্তুন দামি আর কিছু নাই। কিয়া, অইন্য জিনিস যিন আছে, ইন যদি আজি যাগই, ইন যদি নষ্ট অই যাগই, তো কি অইয়ে? অসুবিধা নাই, ইন গেলে যউক গই। কিন্তু ইমান যদি নষ্ট অই যাগই দে, তো খসিরাত দুনিয়া ওয়াল আখিরা, এই কুলও শেষ, ওই কুলও শেষ। ইমানর পাহারাদারি গরো, ইমানর পাহারাদারি গরো, হারামত্তুন নিজরে বাঁচাই রাখো। বিশেষ গরি এই ফেট ইবার মইধ্যে হারাম ঢুকতে ন দিবো। হারাম ঢুকিলে এলমর বরকতও যাইবোই, আল্লাহর মারেফতর বরকত যিয়ান আছে, মোহাব্বতর যিয়ান নাকি সম্পর্ক, ইয়ানও নষ্ট অই যাইবোই। এবাদত গইত্তে গইত্তে ইনে এনে গরাত থাইত ফারিবান দে, এবাদত ইয়ান কি জিনিস ইয়ান অনত্তুন বুঝন ন। আল্লাহ আঁরা বেগ্গুনরে হারামত্তুন বাঁচি, হালাল ভাবে জিন্দেগি গরি, এইল্লা এক্কান এবাদত, এইল্লা কিছু হাজ, এন ভাবে গরিয়েরে, যাতে কিয়ামতর মাঠর মইধ্যে আল্লাহর সামনে যাইয়েরে ইন দঅ দে ফাই, এইল্লা কিছু হাজ গরিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক, আমিন। সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দুরূদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরো, যারা বাড়ির মইধ্যে মাহফিলর ইন্তজাম গইজ্জে, বাপ মারা গিয়ে দে, মা বাপ দুনোজন এন্তেকাল অইয়ে, মা মারা গিয়ে দে শবে বরাতর দিন রাতিয়া। আল্লাহ যেন মা বাপ দুনোজনর কবররে রওদাতুম মির রিয়াদিল জান্নাহ, জন্নতর টুকরা বানাই দিয়ে। বেগ্গুনে হন আমিন। সাথে আঁরার যারার মা বাপ এন্তেকাল অইয়ে, আঁরার মা বাপর কবররেও আল্লাহ জন্নতর বাগান বানাই দোক, আমিন। কি নাম? হারুন এবং আমিনুল হক দুনো ভাই। ইতারার ফোয়াছা আছে, ফোয়াছাল্লা দোয়া গরিবান, ইতারাল্লা দোয়া গরিবান। আল্লাহ যেন রিজিকত তকদিরত যা রাইক্কে ইয়ান হালাল ভাবে উপার্জন গরি যেন আল্লাহ তারারে এইল্লা এক্কান সুযোগ গরি দিয়ে, ইয়ানল্লা দোয়া গরিবান। আঁরা যারা আইস্যি অনেক অসুস্থ মানুষ আছে, আল্লাহ শেফায়ে কুল্লিয়া আজেলা নসিব গরে ফান। বউত মা বইন অলে পর্দার আড়ালর মইধ্যে আত তুলিবো, দোয়া গরিবো, তারাল্লাইও দোয়া গরিবান, আল্লাহ বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দে ফান। সারা বিশ্বর মজলুম মুসলমান অলরে আল্লাহ যেন ভরপুর সাহায্য গরে, আল্লাহর নুসরত, আল্লাহর সাহায্য যেন তারাল্লা বুলিয়েরে শামেলে হাল অয়, ইয়ানল্লা দোয়া গরিবান। এবং সবচেয়ে যিয়ান বেশি গুরুত্বপূর্ণ, আল্লাহ যেন আঁরা বেগ্গুনরে মৃত্যু পর্যন্ত ইমান এবং আমলর উঅর অটল রাখে। মৃত্যুর আগে যেন আঁরারে আল্লাহ ইমান হারা ন গরে। আল্লাহ এন এক্কান মৃত্যু আঁরা বেগ্গুনরে নসিব গরুক, যেই মৃত্যুর আগে জিন্দেগির গুনাইন আল্লাহত্তুন মাফ গরাইত ফারি, বন্দার যত হক আছে বেগ্গিন আদায় গরি দিত ফারি, উগ্গা মুচকি হাঁসি লই কলমা ফরি ফরি দুনিয়াত্তুন যেন যাইত ফারি, এইল্লা এক্কান মউত যেন আল্লাহ আঁরা বেগ্গুনরে নসিব গরে, ইয়ানল্লা বেগ্গুনে দোয়া গরিবান। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, আঁরা কিছু গুনাহগার গোলাম। আয় আল্লাহ, আঁরা কিছু অপরাধী অল। অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। ইয়া আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাফর গুনাহ মাফ গরি দঅ, আঁরার দাদা দাদির গুনাহ মাফ গরি দঅ, নানা নানির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আঁরার উস্তাদ অলর গুনাহ মাফ গরি দঅ। আয় আল্লাহ, আঁরার যারার মা বাপ, দাদা দাদি, আত্মীয় স্বজন কবরর বাসিন্দা অই গিয়ে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দঅ। যারা বাঁচি আছে সুস্থতার হায়াত নসিব ফরমঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বিশেষ গরি সাহেবে দাওয়াতর আব্বা আম্মা উভয়জন কবরত, আয় আল্লাহ, অনে দয়া গরি প্রত্যেকর কবররে নূরের রহমত দি ভরপুর গরি দঅন আল্লাহ। কবরত তাহি জন্নতর নাজ ও নিয়ামতর ইন্তজাম ফরমঅ। আয় আল্লাহ, ফোয়াছা যারা আছে বেগ্গুনরে জেহেন জাকাওয়াত, স্মরণ শক্তি, বিদ্যা বুদ্ধি ভরপুর গরি দঅ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমঅ। ইয়া আল্লাহ, কর্জদার অলর কর্জ পরিশোধ গরিত্তারে ফান তৌফিক দান ফরমঅ। অনেক ভাই বইন অলে বর্তমান পরীক্ষা দের, আয় আল্লাহ, পরীক্ষার্থী ভাই বইন অলরে পরীক্ষার মধ্যে কামিয়াব গরি মা বাপর চেহারা উজ্জ্বল গরিবার তৌফিক দান ফরমন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমঅ। মসজিদুল আকসারে মুসলমান অলর আয়ত্তত আনি দঅ, ইহুদি খ্রিস্টানর দখলদারিত্বত্তুন হেফাজত ফরমঅ। ইয়া আল্লাহ, আখেরি ফরিয়াদ, যেদিন দুনিয়াত্তুন যাইয়ুমগই, আয় আল্লাহ, অনে দয়া গরিয়েরে আঁরা বেগ্গুনরে মৃত্যুর বিছানার মধ্যে খাতেমা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں، اندر آں دم کز بدن جانم بری، از جہاں با نورِ ایمانم بری۔ بے گنہ نگذشت بر ما ساعتی، با حضورِ دل نکردم طاعتی۔ بردرآمد بندۂ بگریخته، آبروی خود به عصیاں ریخته۔ وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.